কুত। ভাই সাহেব, বাচ্চারা করতে আসছে। কুত, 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 কুত। শেষ, শেষ, শেষ। কুত, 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 কুত। এ রে, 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 শেষ, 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 ভাই সাহেব। ইয়া, ইয়া, ইয়া। এ শেষ তুমি। ইয়া। আজকে কোনো বাটপারি চলতে না। কিতা বাটপারি? তুমি শেষ তো। কানো শেষ? এ রে। খেলা বুঝছো? শুরু থাকতে, থাকতে, আজকে খেলা। শেষ তুমি। মনাই, মনাই, খবরদার, খবরদার কইয়া দিলাম, উস্তামি করিস না। খেলা লো বুঝছস না, আন্তাজি মাইর লাগাই দি। এ রে ভাই সাহেব, উস্তামি তুমি কররায়, তুমি মরা খাইলো না, নিশাল দেও না, আমি ফচ্চা, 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 ফচ্চা কইতে কইতে, এরে ফচ্চার জাগাত গিচ্ছি অই যান, তার বাদে তুমি ছাড়ো না। তুমি এখন শেষ, হরি যাও। খবরদার মনাই কইয়া দিলাম, তুই খেলা লো বুঝছস না। এ রে, না বুঝলে আমি খেলাই। দূর বেটি, তাহলে কিতা বুঝছস খেলা লো, আন্তাজি মারতে ওই যে, তোমার রেবিনে আগে থাকতো না। রেবিনে উড়ে থাকতে এমনে থাকতো না। তুমি রেবিনে লগে আগে খেলাইতা, রেবিনে দিতে না, ঠিক আছে, রেবিনে আন্তাজি মারতে আরো কান তিন কান মারতে গিয়া। খেলা লো বুঝছস না, আমার দুঃখ এখন। না, না, আরে। কিতা হইতো না? এ রে ভাই সাহেব, দেখো, সাইনুল্লাহ গুসা উঠের গিয়া। কিতা মারতে ইতা? ওই যে রে, কিতা? এই না, না, হইতো না। এ রে ভাই সাহেব, বেড়াছেড়া করিস না। হরি যা। কান্দি। হরি যা। কান্দিসের বাদ দে। হরি যা। কান্দিসের বাদ দে। ইয়াল্লা, তুমি চিল্লাইবা না, খেলাইবার দিবা। নাই লইয়া দিতে পারি দে। দেখ, বাস, কিছু হচ্ছে না। মা, এই, এই, মা। চল। দূর বেবাটর, বেবাট হইছে না, বাচ্চা অন্য বাড়ি। আমার রগ্গা টান মারিয়া বাজি গেছে। আবার ওই, ওখানে দূর, দূর, আর একটু না, আরে, সাতকট দিলা। দূর, আর একটু না, আর একটু না, আমি খেলমু, আর একটু না। এরে ভাই, বেশি আমি হলো ইচ্ছে কিন্তু দুঃখ। না, না, একটু না। আব্বা, চাচা, তুমি তাই এটা কিতা আরম্ভ করছো? আর হইরে নি রে, ফুত, তোর বাপে আমারে ঠকাই দে। দূর বে, বাট কুচকুচু বারো, আর বেড়াছেড়া লাগাই দি। কেন রে? এরা হুনো, দুইজনে ইতা বন্ধ করো। তুমি তান ইতা যেতা লাগাইছো, ইতা তোমার তান নাতিনও সাইতা করতো। আচ্ছা, আমার একটা কথা হুনো, দরকারি মাতেও আইছি। তোরে কেউ বাধা দিলে নি বেটা, দরকারি তো মাত মাততেও। কিতা করে, করে, দূর মাতিস না তুই, করে ভুল। আমি কাজলি চাচির ফুড়ি সঞ্জনারে পছন্দ করি। মাত কথাও প্রায় আগুয়াই আইছি। বাপ চাচা, তে গিয়া যখন তুমি আগুয়াই গেলাই, ও তো উদয় মামলতি, তে আর লইয়া আইলে না, আর লইয়া আইলে না। ওগুর মারা দরকার। হ্যাঁ? ওর মারিয়া কিতা করতে? তা বিয়াটি হইতো না রে বাবা, বুঝছো নি? তুমি দিলে তোমার ফুয়াল। আহা, চাচা, আব্বা, অত মাত মাতিও না। তোমাতান দুইও বিয়াইনে, তোমাতান দুইও বিয়াইর অপেক্ষা কররা। আমি কইছি তুমি তাইন মিষ্টি লইয়া যাইবায়। এখন ঘরো যাও গিয়া রেডি অইয়া তারা বাড়িত যাও। মিলাই দে। মিলাই দে কেন? মিলাই দে। মিলাই দে, আমাকে দেখুন না। ইয়াল্লা, ইয়াল্লা, দে মিলাই দে। ও তো ফুয়া যে কইছে না। বিয়াইনর কথা, ও তার হরিদ্বার কথা, বুঝছেন নি? আবার তার যে শরম করে। আল্লাহ, শাসি লামাই দিবে। খালি আস্তে আস্তে খবর তিন দিন তোর গলা ভাঙ্গি যায়, ফেরত, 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 যে তা, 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 আসে না, রাইতে যাই কি বিয়ান সুন্দর আছে, কেমনে যে ইয়ে বাইয়ে না কিতা? আমি যাইতাম না। কেনে? তোমার কত বড় কাম করছে। ওই সে, তে তুমি আর না করিও না। আমরার কাম ফুয়ায় করিয়া আইতো, সুযোগ বাতাইয়া, রাস্তা বাতাইয়া দিয়া আইতো, এখন যাইতাম, হারাইতাম, যাইতাম, হারাইতাম, আর যে ভাই যাইমু কিনে, বুঝছস নি? ই যাইমু নে, বুঝছস নি? আমরা তো জানো ফানি অইছে। এদিন বিয়া করিলা বাতি যা বউ আইবো, বুঝছস নি? আর রান্দা বান্দা লাগলো না। এদিন লান ডাইলো জুফরাইতাম করি সারা হাত জ্বালাই ফেলাইছি, বুঝছস নি? শুক্র শনি আমার রান্দা থাকে। রবিবার সময় লো ভাইসাবর রান্দা থাকে। মঙ্গল বুধ অইলে বাতি যার, আর বৃহস্পতিবার তিনজনে মিলিয়া মারি। হ ভাই, চাইয়া দেখো, ফুয়া বাতি যার সামনে তানে খুয়া গে উঠা। যে রান্দা রান্দে হকলতা দুমারা, তার আমারে দি পিয়াজ কাটাইতে কাটাইতে, চকুর পানি পড়তে পড়তে একবারে চোখ দুইটা তলে দি গেছে, কি চোখ আর দেখা যায় না। আমি কম করে নি, খল্লাস বড়ি জানি আমি, বাসন নারী মানছি আমি। তুমি যে সিপাই করো, তোমার আছে না, আচ্ছা, আচ্ছা, বাবাই কইতা, বাবাই কইতা, তোমার লগে বাদে লাগি দিবা। বাবাই কইতা, তোর ভাই গু একটু এবার কোন দিন যাইতে? না আজকে? আজকেও দরকার অয় যাও। আজ আইয়া। উবা তে যাইবায় তো। আমি তো তোমাদের বালা লাগি তো চিন্তাটা করা। অন যাইতায় বালা কথা, মিষ্টি লইয়া যাওয়া লাগবো না? ওই, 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 তোর বাবা বলে কিফটে? যা লইয়া আমি। লইয়া আইয়া, পয়সা আছে। আছে, পয়সা আছে। তুমি তার ঘরো গিয়া রেডি হও, আমি আইরাম। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। আচ্ছা। কইরাম, ও শুক্রবারে যে এগু পাঞ্জাবি ফিন্দে নামাজে গেছে। ওগু তো আমারে দিলে, ফিন্দে দে, আর দিলে খারাপ আমার বেলি নিয়া তুই দিছত না। ইয়াল্লা ভাই সাহেব, ও কয়দিন তুমি বেল্টর গুতা দিলে? দিলে, না, দিলে। কয়টা দিন তুমি বেল্টর গুতা দিলে? না, না, লইয়া যাও, তোমার বেল্ট লইয়া যাও। হকলতা নিয়া দে না, দে। তোমার বেল্ট লও। দে, দে, লইয়া যাও, লইয়া যাও। দে, দে। ও সাহেব, হ্যাঁ? পেন দেখি খুঁজা খুঁজা করি। কলিজা, আমি তো কইছিলাম তুমি আটকাইতায় পারতায় না, ধরো বান্ধিল, বান্ধিল। আর কুটা দিও না, বুঝছো? বেল্ট কেটে লইলি। খরচ নিলে দিও, ভাই, ইলা করি কি তুই? বেল্ট লইলি। ভাই, ইলা। ও ভাই, বান্ধিলা, খুলি গেছে। ও বা। আটো, আটো করে কি বান্ধি বান্ধি। দূর বাবা। ইয়াল্লা, বেল্ট, বেল্ট ছাড়া। ই কিতা গো? অত আস্তে আস্তে আজাইরা কেনে? তাকদা করো। আফজলর বাপ চাচা কুন বেলা আইবা? তুমি কান্দো কিতার লাগি? তুমার ফুড়ির বিয়া, তুমি খুশি থাকতায় না, তুমি কান্দরায়। বইন গো, আইজকু যুদি তাইর বাপ চাচা বাঁচিয়া থাকতা, তে কত খুশি অইলানে। অখানর লাগি কান্দিয়ার দুঃখে। কিতা করবায় আর বড় ভাবি, সব আল্লার ইচ্ছা। অল্প বয়সো তুমিও বিধবা, আমিও বিধবা। চাচি, তুমি তেন কান্দো কেনে? খুশির দিনো কান্দলে আল্লায় বেজার অইন। তুমি তো কইবায় গো মাই, কেনে কান্দরাম। তুমি যুদি ইখান বুঝতায় তে তার কইলায় না নে। হুনো, বাড়িত গেলে কেউ ডরাইও না, আমি লগে আছি। হাঁটো, সাহস রাখতে বলো। আচ্ছা গো আম্মা, অতীত ভুলি যাও, আল্লার হুকুম, কিতা করবায়? ও গো মাই। বিয়ার সাজনি সাজো কন্যা লো, বিয়ার সাজনি সাজো কন্যা লো, বিয়ার সাজনি। এই চুপ! ইতা কিতা বেত্তমিজি শুরু করছো, হ্যাঁ? কিতা গো, কারে হাক দেও? ওগো, ই বেটা হাক দেইন কেনে? এই বেটা, তুই জানলে কিলা আমার ফুরির বিয়া লাগছে? বিয়া লাগছে মানে? সানজানার কিতা বিয়া লাগি গেছে নি? ওই, আফজলর লগে সানজানার বিয়া। আফজলর বাপ চাচা আইবা আজকে সানজানারে কইন্যা দেখাত। জি না, ই বিয়া আমি মানি না। সানজানার বিয়া অইলে একমাত্র মতইর লগে অইবো, বুঝছো নি? এই, তুমরা কুনু মাতো না কেনে? অয়, অয়, সানজানা আপার বিয়া মতই উস্তাদর লগে অইবো। এই বেয়াদ্দব অকল, তুমরা কার বাড়ি আইয়া কিতা মাতরায়, ঠার-টুর পাও না নি? কেনে গো ঠার পাইতো না? কেনে ঠার পাইতো না? আমার সানজানার বাড়ি আইয়া মাতে। এই বেয়াদ্দব, সানজানা তোর কিতা? এক চড় মারমু আর দাঁত 32টা ফালাই দিমু। অউ ন, অউ ন বেটির মাত। কেডা অইলাম আমি? আর বেটি বুলে আমার 32টা দাঁত সরাইয়া ফালাইতো, হ্যাঁ? ও মতই ভাই, ই বেড়াছেড়া কেনে আইয়া কররায় কও চাইন? যাওগি বাড়িখান থাকি। ই মাতো তুমি হামাইও না, ই মাতো আমরা আছি। এ বেটা, অনো বইয়া মাতরে নি অইবো, না ঝাড়ু আতো লইতাম? ওই রে ফুত বাবা, যাওগি, খানোখা বাড়িখানতাত বেজালটা বাড়াইও না রে ফুত। বেজাল তো রে গো মাইজি, আমি বাড়াইয়ার না, আমি বাড়াইয়ার না। বেজাল বাড়াইরায় তুমিতাইন। কার অনুমতি, কার অনুমতি লইয়া তুমিতাইন আফজলর লগে সানজানার বিয়া রেডি করলায়? দেখো তার মাত। এই, সানজানারে বিয়া দিতে কিতা তোর অনুমতি লওয়া লাগবো নি? লও খবর। এই, তুমরা কুনতা মাতো? সানজানারে বিয়া দিতে অইলে আমার অনুমতি লাগবো নি? না, না, আপনার অনুমতি লওয়ার কুনু দরকারও নাই। ওই, ওই, তারার ফুরি তারা যেছা অনো বিয়া দেউক্কা। খামোশ, চুপ করো তুমরা। এই, তুমরারে কিতা উল্টা মাতার লাগি আনছিলাম নে? বাইট্টল মাততা কইছি। তে আমরারে আগে কইলা না কেনে, ইনো আইয়া কিতা মাততাম? হুনছত নি তোর চাকরিত অকলর মাত? ইতারে মারতাম নায়, ইতা বালা আছইন। তোরে এমন বানা দিমু না নি, আর তুই বিয়ার নাম ভুলিলিবে। ওই গো চাচি, অলা কুনু ব্যবস্থা করো, আমরাও লগে থাকমু নে। এই, তুমরা বিগড়ি গেলা কেনে? তুমরা কিতা আমার লগে নায়? জি উস্তাদ, আমরা আপনার লগে আছি, হুকুম দেউক্কা কিতা করতাম। এই, সানজানারে ধরো, আর কাজী অফিস লইয়া চলো, অনো বিয়া করমু। এ, চল সানজানা। কিতা? কিতা, কিতা কইলা তুমরা? কাজী অফিস ইতা? কার সঙ্গে আছো? কার ভাই? কিতা মাতরে? কিতা মাতরে? কিতা মাতরে? যাও, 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 যাও। কে মনে করছে যে ইবার কাছে যাও, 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 যাও। ও ভাইসাব। ইয়াল্লা, কিতা করো বাসুনা, বারোইতায় নি, বেলান না যা। এ বিরিং করো রে বাসুনা তুমি। তুমার ফুয়ারও খবর নাই, তুমারও খবর নাই। দাড়ি উড়ি গেছে ঠিক করি। দেখো, দেখো তানোর তামিজ। হবে না? হ্যাঁ? বাক্কা সুন্দর লাগে, আল্লাহ, ওই যে কান্নার এখন এ রে, ইখান তুমার নি, আমি বাস থাকি আনছি। তুই মুখ চাইব লাগে, আমার লকটনি বকটনি হকলতা তো রাখছো ছুটাইয়া, বাটো পাইরাম না তুকাইয়া, আর ওখানে তো চিরেন রইছে, হবে না? ইতা বাদ দে যা, নষ্ট করিলে, অখন বাইর আতো নানি, এটা লাডো করি নানি ডিমান্ড করি। ও, ন তান মাত, ওটা শিক্ষা মার্কা আতো লাটো করি ডিমান্ড করে নানি। তুমি যদি নানি আতর মাঝে ঘড়ি ফিন্দো আনি দেখবা, তো ঘড়ি নানি মানে যাইব। ও তো বড় রেখা আতে খানে রে। বাড়িলে বাড়ি যাও রে বাসুনা, বাদে কিতা কই দিমু বাপরে আর পরে শরম পাইলিবায়। কিতা কইলে? শিক্ষা কইলে? আমার বেলকুল। এ রে আমার বেলকুল। ইয়াল্লা, আমার বেলকুল। আকবার, কিবার নানি বাদে বেল খুলিয়া, ফ্যান খুলিয়া, ফ্যান ছাড়া যায় কি মেহমান? আরে, তো মাই গো, মাই, তুই আমারে শিক্ষা কইলে কেনে? আমার আডো করে কিতা আছিল না নি? তুই নষ্ট করলে? কেসি একটা আছিল, এটা নিয়ে নষ্ট করলে। কে নষ্ট করছে? কিতা কে নষ্ট করছে? কে নষ্ট করছে? কেসি নিয়ে করছে? আমার বেলকুল। এ রে, আমার বেলকুল। এ রে। না, না, দূর, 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 ওই চাদর ওখান থেকে। আমি পারতাম। ওখান তুই যা। আমি পারতাম না। তুই যা, তুই যা। আমি পারতাম না। তুই যা আইবি। তুই যাই যা, বন্ধু এখন। হো। বাপুরার ফুয়ার লগে যাই যা, কেন গিয়া দিন না নি আমার লগে উল্টা পাল্টা করবে। আমি সুজাই। আচ্ছা, যা, চিন্তা করিস না। সুজাই। সুজাই। বদলা আমার দাদার আটা পাই দিছে। দাদার আটা পাই দিছে। আমি কুনটাও পাইলাম না। না আছে লাইট, না আছে তোল্লা, হকলতা হে পাই দিছে দাদার। দাদার হকলতা পাই দিছে। বাবায় কইতা দাদার হকলতাও তুই পাইবি। ওই দেখো, ইগু চার্জ থাকি খুলিয়া আনলে কেনে বে? হায় রে হায়, ইখানো গেলে বিয়াইন অকলর লগে যেন গফ করি। গফ করি না নি? তাইলে যদি লেট অই যায়, দেরিং অই যায়, বাদে যদি রাইত অই যায়, আইমু কিলা? লেট অইতে দিতাম না, এগু তো যাই, আমি শিকারো যাইতাম, ও বিশখান শিকার করি আইমু। এদিনে দুইটা মাগুর জালি পাইছি, ও বাদে যাই। এ রে, হুনো, তুমি শিকারো যাইও না, আবার হান্দাতে ইয়া হচ্ছে না রাইত। তুমি শিকারো যাবার রাস্তা রাইত বিকফুয়া। এ তুই বুঝতে হচ্ছে বড় ইচ্ছা আমার। তোর লগে মাততে মাততে নানি আমার অবস্থা খারাপ অই যিবো, অবস্থা খারাপ অই যিবো, কইতে যাই। এ রে, হরি যা, তুই বেশি বেশি, একবার যাইতাম কি করছি, খালি হকলতা কই। যা হকল বেরোতি মাত তার গেছে ভাই, ভাই, গিয়া ব্লাক। তোমার ফুয়া কইতে? আইবো, আইবো, কই যাবে? আইবো। উঠাইছে কই যাই গো? ইয়া, মাবুদ, তুই আবার কিতা লাগাইছো, আব্বা? না বেটা, ও যাইবো কি? বুঝছো, যত বাপে চিল্লাইরা লাইট ওটা লইলাম। মিষ্টি নাও। যা দুইও যাও। লো, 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 লো। উবা, অগুন্দর। ধরো গুড়া, অগুন্দর, অগুন্দর ধরো না। কুলি লিছে। অগুন্দর। কুলি লিছে। এক কার্টুন, দুই কার্টুন, তিন কার্টুন, চার কার্টুন। এ বেটা। তোমার ধানোর বিয়াইন খুশি অইবা রে বা, চার কার্টুন মিষ্টি নি। ও। ইয়াল্লা জিলাপি উলাপি লইছস না নি? এরে হুনো, হাজারি লইয়া যেদিন যাইবা, এদিন কো জিলাপি, আমি নিমকি লইলে না কেনে? আর বিস্কুট বাস্কুট। বিয়া দেবার, বিয়া দেব, সাথীও আমারে দিব আইলা, লাগলো কিন্তু, কিন্তু। বাদ দাও, বাদ দাও না। লো, লো, লো। ওই, দুইটা খাইয়া দেখিলতাম নি তো। আল্লাহ, ওলে কি কাম লাগাইছ না, যাইতাম একবার। লাইট লইতে না নি? লাইয়া, আচ্ছা, আইও, আইও, ভাই, আইও। কিতা লাগা রে, ভাই, আইও, আমি যাইতাম না, তুমি তাই যাও, আমার খাবার নিয়ে আইছি, যাও। আমার বেল্টে কুনু মন্তে আইও তে, আইও, বেল্টে কুটার দিও না। কুনু মন্তে ফ্যান ঠিক রাখছে না, খুলি গেল নি। ইয়া মাবুদ, Tom and Jerry লাখান দুইটা ভাই সব সময় লাগিয়া থাকে। তোর যখন লাগে আমিও বার হইতাম হইতো। লাইট লইয়া যাই না, ঠিক আছে? কিতা করবা, কিতা কইবা? আজ আমি চিনাইমু মতই কি জিনিস, বুঝছো? তুমি সব সময় আমার লগে লগে থাকবা। জি স্যার, লগে আছি। ওয়ার্ডর যত কাম করি না কেন, কিন্তু জনগণর তো কুনু মনও পাইলাম না, আর পাইতামও না বলে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতারে মতই, দলবল লইয়া কই রওয়ানা? রওয়ানা দিছলাম তো আপনার বাড়ি অ্যাটাক করাত। বুঝলাম না মতই, আমি আবার তোর লগে কিতা করলাম, তুই আমার বাড়ি গিয়া অ্যাটাক করতে? আমি কইতাম নায়। এ মারুফ, তুমরা কও। আপনে ক্ষমতাত থাকা সত্ত্বেও আফজলর বিয়া সানজানার লগে অয় কিলা? তে আর কার লগে অইতো? আমার উস্তাদর লগে অইতো। কেনে? তানরে চকুত লাগে না নি? অইলে আমার লগে অইতো। আচ্ছা বুঝছি, তে তুমরা আমার বাড়ি অ্যাটাক করো কেনে? তে তো তুমরা যাইতা সানজানার বাড়ি। মেম্বার সাব, ইতা জিনিস লইয়া যেছানো যাওয়া যায় না। এই, দেখরায় না তে। ইতা জিনিস লইয়া যাইতা কই, ইতা রাস্তাত রাখ। ও মেম্বার সাব, কিতা কইলা আপনে, কিতা কইলা? আমি কিতা ফকির মস্তান নি? রাস্তার মানুষ কইরা, হ্যাঁ? ডাইনে বামে দুই গুন্ডা কিতা আপনার চউখো লাগে না নি? ও, ডাইনে বামে তুমার দুই গুন্ডা। ও বারিক বারিক কথারে তুমি কুনদিন গুন্ডা বানাইলায়? আপনে নির্বাচনো পাশ করার পরেউ তারা দুইওটারে মোর লগে রাখছে, কারণ আপনার লগে আমার টক্কর অইতো পারে। মতই, দুইওটা বালা মানষর হুরুতারে নষ্ট করিস না। এই, তুমরা অল্প বয়সো, তার লগে কেনে বে? তাইন অইলা গিয়া গুন্ডা, আর আমরা অইলাম উপগুন্ডা। কিতারে, আমিনুল, তুই কিচ্ছু কইতে নি আর? আমি কিচ্ছু কইলে জানতা পারবা নি, আমার কথা কিন্তু লউট আছে। এই, তুই বন্ধ কর। এ মতই, তোর দুইওগু লইয়া যাগি তুই। এ হুনুক্কা, আমরা যাইতাম না, ইখান অইলো রাজপথ, রাজপথো থাকমু। দাবি আদায় যত সময় পর্যন্ত অইছে না, রাজপথ ছাড়তাম নায়। বুঝছো? এক কাম কর, তুই তোর দাবি লইয়া থাক, আমি আমার পথেও যাইগি। যাও, যাও, তুমি তুমার যাওয়ার যাও। এই, কিতা করতাম রে? বেটারে তো আর পাইলাম, ইবায়দি সমাধান অইছে না। এক কাম করি, সানজানার বাড়ি গিয়া অ্যাটাক করি। চলো। হয়, হয়, হয়। আর মারতে না খালি আর ঠেলাঠেলি করো, হ্যাঁ? লামিতাম, সাঁতার কাটিতাম, সাঁতার হিকবার লাগি, পুকরা আম খাইতাম, পানিতে লামিতাম, সাঁতার কাটিতাম। বাবা, ইয়াল্লা, ইয়াল্লা, ইনো ইতা কিতা তো গুয়া লও কেনে? না, না, দেখি, দেখি, ইতা গুয়া পাইনি, যত গুয়ার গাছ দেখি। ভাই সাব, তুমার আল্লার দোহাই লাগে রে বা, মারিতে সবতা মারি ফেলাই দিবা। তোর তো ইজ্জত আছে, বাবা। আমার শরম করের গিয়া, তুমি আগে আগে যাও। ও বিয়াইন সাব, বিয়াইন সাব, বাড়ি কো সুন্দর আছে, সুন্দর আছে। ওই। আমরা তাকে দোল গঠন বালা আছে। ও বিয়াইন সাব। আইছইন নি বিয়াই সাব? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা আছইন নি? জি, আলহামদুলিল্লাহ। আমরা তারা মনে মনে বার চাইরাম কুন সময় আইবা। ও বিয়াই সাব, ইলান কিতা দেখরা? আইউক্কা ঘরো। বিয়াইন সাব, আজকে যা দেখিতেছি নানি, জীবনে তা দেখিনি। কি এমন অপরূপ তুমার মাঝে বিরাজ করের? বিয়াইন সাব, আপনে বাংলার মোনালিসা, মনাই মিয়ার ক্রাশ। সর্বনাশ। ও বিয়াই সাব, ইতা রং তামশার মাত বাদ দেউক্কা। এবলা ঘরো আইন। বাড়ি পর্যন্ত যেহেতু আইছি, আপনারে দেখিলাইছি, ঘরো যাইমু, বইমু, খাইমু, হুতমু, বুঝছইন নি? কুনু সমস্যা নাই। ও মাই, ও বেটি, ধরো, মিষ্টি লইয়া যাও রে বাবা। ঘরো যাও। যাও, ঘরো যাও গি গো মাই। ঘরো যাও। সাইডে কাটো না মিষ্টি, খালি মিষ্টি, খালি মিষ্টি আনছি, ইটা মিঠাই ইটাই অখন মাইনষে খায় না, বুঝা মতে মিষ্টি। আইওকা ঘরো, বইয়া চাও খাইবা। আল্লাহ, মালিক না বইছি, আমি 12 মাস তোমায় ভালোবাসি। পয়সা, বুঝেন না? আইয়া। সব জাগাত কমর ফালাইও না। আলহামদুলিল্লাহ, কইনা আমরা চেয়েছি। তাগানা রে, কইনা আমার পছন্দ অইছে। আচ্ছা, বালা করি ফুরির মুখও দেখলায় না, আর কইনা সয়েজ অইগেলো। আচ্ছা, ঠিক আছে, তে ঘরো আও, বইয়া দিন তারিখ ধার্য করি। আহা, দিন তারিখ বাদে ঠিক করমু নে। দিন তারিখ ঠিক করার আগে তুমার আমার তো একটা মতামতর ব্যাপার আছে। মানে, আপনার আমার মতামতর ব্যাপার কিতা? কইরাম কিনা নে, আজকে তো তুমার আমার পরিচয় অইছে, প্রথম দেখা। আরক দিন যখন নানি দেখা অইবো, তখন খোলামেলা থুড়া আলাপ অইবো। এর বাদর দেখাত ইনশাআল্লাহ কামবাট্টি করি দিমু। ও বিয়াই সাব, ইতা কিতা মাতইন আপনার ভাইয়ে? তারা যেটা তা মাতইন। না, আপনে আমি মানে তুমি আমি তো ঠিক আছি নানি। বিয়াই সাব, ফুরির বাপও নাই, চাচাও নাই। আপনে যুদি ঠিক থাকইন, তে আমিও ঠিক আছি। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ, ও তুমি রাজি অওয়ার কারণে আমি খালি ডিমো কিরি আল্লাহর ওয়াস্তে দিমু, আমার নাই। কিতা বুঝছ? ভাইসাব, সবটাউ ঠিক আছে। আমার ই বিয়াইন সাবরে আমার খুব ভালা লাগছে, খুব ভালা লাগছে। আমার এখান অল্প বয়সে স্বামী হারাইছইন, লাড়ার ভাই বিছু অইগেছইন বিচারি। ও বিয়াই, ইতা মাত বাদ দেউক্কা। ঘরো আউক্কা, আগে ঘরো বইয়া মাতি। ঘরো গিয়া আর কিতা করতাম? কইনা আলহামদুলিল্লাহ চয়েজ অইছে, বুঝছইন নি? ও ভাইসাব, আইও বাড়িত গিয়া বিস্তারিত তুমার লগে আলাপ আলোচনা আছে আমার। আরে মনাই, চল বাড়িত চল, তোর লগে আমার বিশেষ আলাপ আছে। ইলান যাইবা কিলা? ঘরো চা নাস্তা খাইয়া যাইবা, বউক্কা আইয়া। আমি 12 মাস তোমায় ভালোবাসি, তুমি অবসর পাইলে বন্ধু আসিও। আমি 12 মাস তুমার আশায় আছি, তুমি একবার হইলে আইও। আমি 12 মাস তোমায় ভালোবাসি, তুমি সুযোগ পাইলে বন্ধু আসিও। আরে বিয়াই, ও বিয়াই। থামুন। আপনারা বন্ধ করউক্কা। আপনারা ঘরো আউক্কা, আইয়া বইয়া আলাপ আলোচনা করি। ঘরো না, কইনা চয়েজ অইছে, বাদ বাকি মাত আটাইয়া অন্য কিছু মাত আছে, গেলা পরে মাত, আয় মনাই। আর এর পরে চাও খাইতা না তারা। হুনউক্কা, আপনারা বেজার অইবা না। আলহামদুলিল্লাহ, কইনা আমরা তিনজনর পছন্দ অইছে, বুঝছইন নি? অখন অইছে কি, আমরা বাড়িত যাইমু, গিয়া আমরা সিদ্ধান্ত লইয়া আইমু, আইয়া বইমু, খাওয়া দাওয়া করমু, সব তো অইবো, বুঝছইন নি? ওই, ওই, আর অখন আর যাইগি, বুঝছইন নি? আপনারা ভালা থাকউক্কা, tata, bye bye, কইনা চয়েজ অইছে, আইতে আর। আটো, আটো। আইতে আর। তে যাইতাম কি? আচ্ছা, বিয়াই, যাউক্কা। আমারে লইয়া যাও। ও বাবা, তুমি কথা বুঝলায় নি? আমিও বুঝলাম না, তারা তো কিতা বুঝছে না। আমি কুনতা বুঝলাম না। আব্বারে আর চাচারে পাঠাইলাম সঞ্জনার বাড়ি। অত সময় ধরি তারা আইন না কেনে? না কুনু সমস্যা অইলো? হ্যাঁ? এই আগে মন্তাজ চাচার বাড়ি গিয়া অ্যাটাক করি। বুঝছো? মন্তাজ চাচার বাড়ি। এই আফজল, এই বল। কিতা অইছে মতই ভাই? হুন, তুই সঞ্জনারে বলবে কি না এক কথা কও আমারে। মতই ভাই, অত সময় মনো কয় আমার বিয়ার নানি দিন তারিখ ধার্য করা অইগেছে। অলরেডি আব্বা আর চাচা তারা বাড়িত গেছইন বিয়ার দিন তারিখ ঠিক করা। এই, তুই জানলে কিলা রে বিয়া ঠিক অই যার, হ্যাঁ? কইলাম না নি, আমার চাচা আর আমার আব্বা গেছইন মিষ্টি লইয়া তারা বাড়িত বিয়ার দিন তারিখ ঠিক করাত। সঞ্জনার লগে তুমার বিয়া আমরা মানি না, আমরার উস্তাদর লগে বিয়া অইবো। তুমরা মানলে আর না মানলে ইখান আমার কিতা আসে যায়? আমার বিয়া ঠিক অইগেছে অলরেডি। দুই একদিন হয়তো আতো রাখমু, বিয়া অইযিবো। ওই, তুমি বিয়ার আনন্দে নাচিবায় আর আমার উস্তাদে কান্দিবা, ইতা অসম্ভব। হ্যাঁ, অসম্ভবরে সম্ভব করমু আমি। আমি মতইয়ে টেকনিকে সঞ্জনারে জুরে তুলিয়া লই আইমু। সঞ্জনারে তুলিয়া আনার মতো শক্তি আছে নি মিয়া তুমার ই শরীলো? এই মারুফ, হুনরে নি বে, হে কিতা কয় আমারে? ঠিক তো কর, তুমারে কইলাম শরীলে এক জরা মাংস উংস বাড়াইতায়। এই আমিনুল, হে কিতা কর, হুনরে নি তুই? এ ঠিক কথা কর বা, তুমারে কইলাম মাংস উংস খাইয়া শরীল বাড়াইতায়, তা চিকা বডিরে ডরাইবো নি? দেখছত নি রে মতই, তোর উন্দুর অকলেও কইরা তোর শরীল বুলে চিকার বডি। হুন, অউ চিকার বডিরে বানাইতে অইলে নানি, দুই তিনটা উন্দুর ধরিয়া খা। এই আফজল, অপমান, মহা অপমান। ইতা অপমান আমি মতে কিন্তু সহ্য করতাম পাররাম না। সহ্য করতা পারতায় না তে কিতা করতায়? কুন্তা করতা পারবায় নি তাইনরে? কিতা রে, ও মারুফ, তুমরা আমারে অলা কিতা বেইজ্জতি করতায় নি? বেইজ্জত আপনার বডির লাগি অইরা। বডি একটু বাড়াইন না কেনে? এর লাগি কিতা উন্দুর ধইরা খাইলিতাম নি রে আমি, হ্যাঁ? খাওয়া তো লাগবো, বডি ইন বানাইতে চাই। ও বুঝছইন নি, জনাব গুন্ডা সাব, এখন সানজানার অপেক্ষা না করিয়া আর আমার বিরুদ্ধে না লাগিয়া নানি, উন্দুর ধরার ব্যবস্থা করউক্কা। জি না, জি না, ইতা বুদ্ধি আমারে দিও না। দরকার মনে করলে পয়লা সানজানারে বিয়া করমু, পরে গিয়া উন্দুর ধরমু, বুঝছইন? মতই ভাই সাব, হ্যাঁ? আপনে কিতা মনো করইন নি সানজানার ফ্যামিলিয়ে সানজানারে আপনার গেছে বিয়া দিবো? হ্যাঁ? না দিলে আর কিতা করমু? অউ যেলা অ্যাটাক কররাম, অলা তারা বাইরে ঘরে গিয়া অ্যাটাক করমু। সানজানার যে মা আর সানজানার যে চাচি, তুমারে নি বিলাইর লাখান অলা গলাত ধরবা, আর ইটা মারি যে কই ফালাইবো, তারা নিজেও কইতে পারতো না। ও মারুফ, এদিকে আমারে উন্দুর, বিলাই, শিকা, এর তনে আর কুনু জাগাত যাওয়া যায় না নি আমার? তুমার যে বডি, হিয়াল কুত্তা ইতা যায় না, উন্দুর আর শিকাউ যথেষ্ট। এ আমিনুল, উস্তাদরে অবহেলা করিস না। উস্তাদে কলকাতার হারবাল খাওয়াইয়া হাত্তির লাখান বডি বানাইমু। এ মারুফ, মারুফ রে, কলিকাতার হারবাল, হ্যাঁ? কিতা বে? উস্তাদ, ইতা অইলো মুটা অওয়ার ঔষধ। ইতা যুদি আপনে খাইন, হাত্তির লাখান বডি অইযিবো। এই মারুফ, এই, শক্তি বাড়বো নি বে? শক্তি বাড়বো নি মানে, পাঁচ ছয়টা জানোয়ারেও তুমার লগে ই সময় পারতো নায়। ও অইছে। এক কাম করিও তুমরা দুইওটায়। তারে নানি হারবাল খাওয়াইয়া বন জঙ্গলে ছাড়ি দিও, তো জানোয়ার অকলর লগে মাইর করতে পারবো। এই, আমরার মাঝখানো তুই মাতস কেনে, তুই মাতস কেনে, হ্যাঁ? বালা একটা জাগাত আমি যাইরাম, বাবা তারাস কিতার লাগি? এর লাগি তো কইলাম, ওই যে পাঁচ ছয়টা জানোয়ারর লগে তোর বড় পাইতো নায়। তো জানোয়ারর লগে মাইর করতে নায় নি, তার লগে? চুপ, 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 বেশি মাতিস না, না করলাম তুই। আচ্ছা, ঠিক আছে, আমি আর বেশি মাততাম না। তে আর আমি এখন যাইগি, তুমি তাইন হারবালর ব্যবস্থা করো। তা ব্যবস্থা তারা করবো, হারবাল কিতা আমি চিনি নি? তুমি তুমার যাও ইখান তনে হরো। অয়, অয়, তে আর তুমি তাইন এক ব্যবস্থা করো, আমি যাইগি। তানরে হারবাল খাওয়াইয়া বনো ছাড়ার ব্যবস্থা করিও। ও উস্তাদ, অখন কিতা করতাম? বনো যাইতাম, নি না হারবালর উদ্দেশ্যে যাইতাম? না রে, হারবাল আর বনো যাইতাম না রে। এক কাম করি, সানজানার বাড়ি গিয়া অ্যাটাক করি, অ্যাটাক সানজানার বাড়ি। হারবাল দিয়া এখন লাভ নাই। সানজানার বাড়ি দরকার আছে আমার, অ্যাটাক হনো। ভাইসাব, কইরাম, কইনা আবার সুন্দর আছে। আহা, মাতস কিতা, কইনা যে সুন্দর বে, খালি দেখতে লাগে চাকা লাকা লাইয়া লে, বেবি চাকা লাকা। মানুষও ভালা। বুঝছো নি মেম্বার সাব কিতা কইছি? 2 দিনর ভিতরে যদি আমার অগু শেষ না করি দেইন, তাইলে আমি চেয়ারম্যান সাবরে বিচার দিমু কিন্তু। বুঝছইন নি? হ্যাঁ, মনাই চাচা আর মন্তাজ চাচা দেখরাম, তুমি তো প্যান্ট শার্ট লাগাইয়া কুনানো যাইতায় বা? কইনা সুন্দর আছে। ওহো, কইনা দেখাত গেছলায় দুইজন। অয়, অয়, কইনা আবার চকুত লাগার মতো, কইনা সুন্দর আছে। সুন্দর আছে, কেনে তুমার কুনু অসুবিধা নি? আপনারা দুইজনে আফজলর লগে কইনা ঠিক কররা, আর ইবায় মতইয়ে আমার লগে ঝামেলা করের। আচ্ছাইলে রে, চাঁদ আচ্ছাইলে। কে কার কইনা তুকার ইতা তুমাতানর জানার দরকারই নাই। খালি আফজলর লগে, আফজলর লগে। আর মতই মতই কররায় যে, মতইর লগে ইতা কইনা যায়ও নাই। আফজলর লগেও যায় না, বুঝছো নি? কইনা দেখছো চকুত লাগার মতো। কইনা নানি, খালি উপরেদি মাতে। বুঝলাম না বা, কিতা উপরেদি যায়? ভাইসাব রে বা, সব কথা রাস্তাঘাটে ভাঙ্গিও না। এরে, মতিউর রহমান মতি মিয়া, এরে, তুমি সবটা বুঝাত যাইও না, বুঝছো? না, না, আমি হকল কথা ভাঙতাম না। একটা কথা আছে, বুঝছো নি? আগুনর শীষ পাইলে ইতা হেদাত লাগি যিবার, তার গেছে কথা ভাঙ্গিলিমু নি আমি, আ? ও চাচা, আপনারা বাপ সব কিন্তু কুন্তা বুঝরাম না। কইনা আপনারার লাগি তুকাইরা, নি না আপনারার ফুয়ার লাগি তুকাইরা? এরে ভাইসাব, কথায় কিন্তু মুড় ঘুরাইলার, বুঝছো নি? আমরা সন্দেহ করি। কিতা সন্দেহ করতো? আমরা ইখান কিতা কইমু নি? ঘটনা অইছে, বুঝছো নি, সাদ মিয়া আর মতি মিয়া। কইনা কিন্তু আমার ফুয়ার লাগি তুকাইরাম, তার ভাতিজার লাগি। এই, এই, আমার ভাতিজা, ভাতিজার লাগি তো গেছলাম তুকানি। মাতো না। না, মাতি না, না, মাতি না। তোমার এক কাইট বাসু না। অন্য থাকো। ও মনাই, ও মন্তাজ আলী, কাহিনী কিতা? একটু কইলাও। দূর মিয়া, উলাদিরার লাখান, ও মন্তাজ আলী, কাহিনী কিতা কই যাও? ইতা কুন্তা অই না। আমার ফুয়ার লাগি কইনা তুকাইরাম, আমরা দুইও ভাই একলগে, আমরা বারইছি নিয়ত করিয়া, বালা এগু কইনা দেখিয়া নানি আমার ফুয়া গুতারে বিয়া করাইতাম। নানি রে ভাই। কার বাড়ি গেছলা কইনা দেখা? কেনে? কাজলি বেটির বাড়ি, না সুন্দর আছে, খালি দেখতে লাগে কি চাকালা কালাইয়া লে, ও বেবি চাকালা কালাইয়া লে, দি মুখ লুকাইস না। ও, বুঝছি আমি অখন। ও কাজলর বেটি আর শাবানারে দেখিয়া তুমি পাগল অইছো রে। দূর হরি যা, হরি যা। মেম্বার সাব, আফজলর আর বিয়া অইতো না। আইও, বুঝছি, আইও, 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 আইও। ভাইসাব, হ্যাঁ? তোমার মাঝে দোষ আছে। দোষ কিতা? তে দোষ না নি? হ্যাঁ? বিয়াইন শুদ্ধ দেখি আইছি গতিকে রাস্তার মাঝে মানষরে কইতায়। না বুঝছি, তার বাদে তো পরান যায় জ্বলিয়া রে, পরান যায় তুমি ইতা গান ইকলা কইতায়। আরে ভাই, দিছে, দিছে, ও নুনুর হোটেলো, চার হোটেলো বও আর ওতা ছবি দেখার, ওতা গান গাও না। পরান বুলে জ্বলি যায়, বুড়া কি বলছে তা? তারার পক্ষ লইও না, বুঝছো নি? তোমরা কার মানুষ? আমার মানুষ তো। জি, জি। আমার পক্ষ লইও। ওরা, ওরা কেউ আছো নি? বেরো, তাড়াতাড়ি বেরো। হ্যাঁ। কে আইয়া দেখো। মতই? তুই কিতার লাগি আরো আইছস? কিতার লাগি আইছে এরকম? হ্যাঁ? আফজলের বাপ চাচা কিতার লাগি তোমার তান বাড়িত আইছে? আফজলের বাপ চাচা আমরার বাড়িত কিতার লাগি আইছে? তোরে কওয়া লাগবো নি? তুই কিতার লাগি আইছস তখন ক। আমি কইছি আমার উত্তর দেও আগে। তোর কথার যে উত্তর দিতে অইবো, ইলা তো কুনু কথা নায়। তোর কথার উত্তর দিতে আমি বাধ্য নায়। তুই কিতা করবে? কিতা করমু দেখতায় নি তুমি? ওই, দেখতাম, দেখা তুই কিতা করবে? এই, তোমরা দুইওটা আমার লগে আছো নি? আমি লগে আছি উস্তাদ। ও উস্তাদ, আজকে আমিও লগে আছি। দেখছো নি? আইজ আমি পুরা শক্তি লইয়া আইছি। শক্তি দেখাইরে, কিতা করবে তুই? বাদ দেও রে গো, কও তারা যাইতো গি ইখান থাকি। এই, তোমরা যাও না কেনে, কিতা শক্তি দেখাইতা? কিতা কইলা? শক্তি? দেখতায় রে বাবা। দেখা তো শক্তি, দেখা তো শক্তি। ও দেখো শক্তি। দেখা। ও আম্মা। উস্তাদ, ই সানজানা, এগু আম্মা নায়। হ্যাঁ? ও আম্মা গো। ছি, ছি, ধুর, ধুর, উঠ, উঠ ইখান থাকি, উঠ। বেদিশা কুনানোর। এই বেয়াদব, চাইরে কিতা? যাইবার লাগি কইছি না নি, যা। ও মাইজি রে গো, হ্যাঁ? মাইজি রে গো, তুমি রাগ করো কেনে? তুমি তো আমার চাচি অইলে গো, আমার কথা। ধুর, বেয়াদব কুনানোর, তোরে কতবার কইছি বারাইয়া যাইতে? মাইজি, একটু রহম করো গো। হ্যাঁ? বেহায়া কুনানোর, এবার তুই অনো উবাই থাকলে। কোন সময় তোরে কইছি তোর ইতারে লইয়া বারাইয়া যাইতে? হেই, ছেলা বেলা অকল বারাও না কেনে? মুয়া। কিতা রে গো, যাইতাম গি কও, কও চাই। ছি, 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 ছি। অত অপমান করে তাও বেচারা যায় না। লইতাম নি ঝাড়ু? ঝাড়ু লওয়া লাগতো না, ঝাড়ু লওয়া, যে সম্মান দিছো আমারে, সম্মানের সহিত যাইরাম গি। আচ্ছা, যা গি, যা গি, যা। ওই রে গো মাই, যাইরাম, যাইরাম গি, যাইরাম গি। ইয়া, রাফু, যা গি, রাফু, যা, বেজার করিস না, যা। এত শেষরা রে বাবা। আস্তে একটা বেহায়া, আর ওই দেখছো কেন? নিকো রাখো, ওরা যা। আমার মতো রাখো, বাবা, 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 বাবা। চাচা, আব্বা, আমি কুনতা বুঝলাম না, তুমি তাইন মাতো না কেনে? তুমি তাইন তারা বাড়ি গিয়া কিতা দেখলায় আর কিতা সিদ্ধান্ত নিলায়? বাবা রে, সব কথা বলে না হৃদয়। কিছু কথা বুঝে নিতে হয়। ও, সব কথা বলে না হৃদয়, কিছু কথা বুঝে নিতে হয়। বাহ, বাহ। বুঝিলাই। মানে আমি কিতা বুঝতাম, কও তে কিতা বুঝলায়, কিতা সিদ্ধান্ত নিলায়? আফজল, আমি কই হুনো, ঘটনার মাঝে ঘটনা অইছে, মানে হালকার মাঝে লাল অইয়া গুল অই গেছে। আমি চাইলাম কিতা জানো নি? বাবায় আমার টানি গজাইয়া দিছলা আমার হুরু ভাই গিটারে। আর এখন যদি বাবা শিয়ানামি করি তুমারে বিয়া করাইলাই, তে কিলা কিলা লাগে না নি? চাইলাম যে আমার ভাই গিটারে তুমারে তে আগে বিয়া খানি করাই। হ্যাঁ? ওই যে ডাক্তার না, ডাক্তার না। আব্বা, আমি কুনতা বুঝলাম না। অতদিন চাচারে কইলাম বিয়া করো, বিয়া করো, তাইন বিয়াত রাজি অইলা না। অখন আবার বিয়াত রাজি অইলা। আচ্ছা, ঠিক আছে, আমি তারারে কইমু, তারা আমার কয়দিন বার চাইতা। চাচার বিয়া বাদে আমার না বিয়া অইবো। আহা! বাবা রে, ও বাবা, পুত রে, কিতা কইতাম? আমার ভাইসাবর মুখেদি চাইলে বুক ধরানি যায় না, দেখরে নি কিলান খাজুল অইয়া বই রইছে। তোর মা মরার বাদে রে আফজল, তুই হুরু আসলে। মার মাত কান দিলিস না রে আমার নাই। আমি কত চেষ্টা করছি তোর বাপরে বিয়া করাইতাম, তাইন রাজি অইছে। রাজি অইছে। হেদিন আমি স্বপ্নে দেখি, এউরা গাছর বুতে উঠিয়া কয়, "মন্তাজ আলী, তোর বড় ভাইসাবরে যদি বিয়া না দেস, ও সপ্তার মাঝে, তাইলে তোর বড় ভাইসাবরে আর পাইতে নায়।" কারে দেখাবো মনের দুঃখ গো, আমি বুক চিরিয়া, অন্তরে তুষেরি আগুন জ্বলে রইয়া রইয়া। ভাইসাব বুঝছি, তে আমার মাত মারতো। মাত। অখন আমি তুমার হুরু চাচা বিয়া করার আগে আগে তুমার বাপরে বিয়া দেও, আর নাইলে আমি বুতে মারি ফেলাই দিব। কইতে পারতায় না। চাচা, একটা মিনিট থামো। তুমি বিয়া করতায় ঠিক আছে, আমি মানলাম, কিন্তু আমার আব্বা ই বয়সে বিয়া করতা নায়, ইটা আমার অনুমান। অনুমান সঠিক নায়। আমার মার পেটর মাঝে উঠিয়া অখন আমারে বিয়া করতাম, আমি তার রিকু মানা লাগবো। হায় রে বাবা, ইসাব রিকু নায়, রিকোয়েস্ট। রিকু টেস্ট। রিকোয়েস্ট। ও, রিকোয়েস্ট। দূর যা, রিকোয়েস্ট, যা একটা হইছে। তোর বাপে বুঝে না, খালি বড় বড় মাত। রিকোয়েস্ট। আচ্ছা, রিকোয়েস্ট মানমু আমার ভাই। আমি কুনতা বুঝলাম না আব্বা, তুমাতার উদ্দেশ্যটা কিতা? বুঝছি রে বাবা, বুঝছি, কিন্তু কথার লগর কথা অইলো কিতা জানো? আমরা অখন তিনোজনে বিয়া করি। উদ্দেশ্য আবার আমরা সরল। একলগে তিনোজনে বিয়া করিলাই। সব উত্তর নিত। এক খরচ অইবো। ভাইসাব কিতা? আমারে মাততে। সব মাত যদি তুই মামলে। না, না, মাত। আর আমি কিতার লাগি? আমি বড় কিতার লাগি? আচ্ছা, মাত রে, মাত। আমি আমার ফুয়ারে কইতাম যাইতাম। মনে করি না যদি আমরা হকলে একলগে বিয়া করিলাই, আলাদা একটা নাম অইবো, কারণ ফুয়ার লগে চাচার বিয়া, চাচার লগে একবারে বাপর বিয়া। ওই। বুঝছো? বিয়াটা ভালা লাগবো, দেখো। পত্রিকা দিব বড় করি ছবি তিন। ওই। আপনারার মাত শেষ নি? আর? আমি একটা কথা কই। আচ্ছা, কও। আমি এই মুহূর্তে বিয়া করতাম নায়। আপনারা এই মুহূর্তে বিয়া করউক্কা, আমি নয় কিছুদিন পরে করি। আরে বাবা রে, কে পরে করবা আর কে আগে করবা, আগে তো কইনা দেখতে অইবো। কইনা দেখমু, দেখমু। তুমার গাড়িত লইয়া আমরা দুইও ভাই গেছি। অখন তুমি আমরার গাড়িত লইয়া যাও। অখান লাগাও, কইনা দেখাইতে। ভাইয়া। মাতিস না রে বা। হ্যাঁ, কইতাম। আর এ রাজু। আবার কিতা? কইরাম, কইনা এক সুরত আমরার চয়েস আছে, পছন্দ আছে, ভাইসাবরও পছন্দ আছে। তো কুনানো পছন্দ আছে, চয়েস আছে, আমারে লইয়া আউক্কা। ওই আয়। যাই। চল। ও ভাই, আয়, একটা টাইটার বাম দিবা, বাদে মাথার মাঝে বেদনা করে, যা। জানলা রে, শুননা। বাজার থাকি আনবো। লুলুর ফার্মেসির থাকি ওষুধ খাওয়াই। মাথার মাঝে ধরছে। লুলুর ফার্মেসির থাকি, ইন্না লিল্লাহ, তুমি আর সাথে ইয়া। ও ভাবি, বিয়ার বার তো কিন্তু এবছরে কোনো খবর আইলো না। বুঝলাম না কুনতা। আসলে গো ভাবি, কুনতাও বুঝলাম না। আর কিতা যে কইতাম, তবে একটা কথা ঠিক আছে, মানা যায়, দুইও বিয়াই নানি রসিক আছে। ওই, ওই। ভাবি, রসিক তো ঠিক আছে, কিন্তু একটা কথা আমি বুঝলাম না, দুইও বিয়াইর কিতা মাথাত কোনো সমস্যা নি? কিতা কইতা? আম্মা, হ্যাঁ? আমি একটু বাইরে যাইরাম। কুনানো, 2 দিন বাদে বিয়ার মাত আর অনো, আর অখন তুমি বাইরে যাইতায়, যাও ঘরো। বিয়ার সময় অইলে এমনেও বিয়া অইবো, ওটার লাগি কিতা ঘরো বন্দি থাকতাম নি? বন্দি নায় বেটি, বারা চক্কর চাক্কর দিতায় না, এর লাগিউ কইরা তুমার মা। ও চাচি আম্মা, যাইমু আর আইমু, চক্কর দিতাম নায়। ও সানজানা, তুমি ইখান বুঝো না নি গো মাই, আমরার ঘরো কুনু পুরুষ মানুষ নাই, তুমার যদি বিয়াটা ফিরি যায়, বাদে বুঝরায় তো আমরার কতখান ক্ষতি অইবো। ও চাচি আম্মা, ইতা কুনতা অইতো না। কুনতা অইতো না, ইখান কইও না গো মাই, তুমি কিতা বুঝবায়? ওই গো মাই, তোর চাচি আম্মা কিতা কইরা নানি, অখানতা বুঝার চেষ্টা কর। আমার আর কুনতা বুঝানি লাগতো না, আমার যার বুঝার আমি বুঝি লাইছি, আমি যাইতাম না। দেখলায় নি গো বইন, ফুড়িয়ে কিজাত পাগলামি করে। ভাবি, ই বয়সে একটু একটু ফুড়িন্তে অলা করেও। আও, আচ্ছা। আমরা তাইরে বুঝাই। আইজ আমরা ইউনিয়ন ঘেরাও করমু, বুঝছো? যত সময় পর্যন্ত আমরার দাবি আদায় অইতো নায়, অত সময় পর্যন্ত আন্দোলন চলবো। আন্দোলন, আন্দোলন চলবে, চলবে। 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 এই, খাড়াও, বুঝলাম না কিতা। তুমি কুদাম দেওয়ার কে? তুমি কুদাম দেওয়ার কে? আমরা আমরার লাইনে আন্দোলন কররাম। তুমি কেনে বেলাইনে যাও কুদাম মারি? এই মতই, চিল্লাইরে কেনে? কিতা বিষয়? তুমরা যেন চিল্লাইয়া হাউকাইয়া যাইরায়? চিল্লাইরাম না বা, চিল্লাইরাম না। ইটা অইলো মিছিল, বুঝছো? তুমি আর চেয়ারম্যান সাব থাকবা ইউনিয়নর ভিতরে, আর আমরা বারে মিছিল করমু, বুঝছো? ওই, ওই, জলদি চলো। বুঝলাম না, আমি আর চেয়ারম্যান সাব ইউনিয়নর ভিতরে কেনে থাকতাম? আপনারা যদি ইউনিয়নর ভিতরে না থাকইন, তে আমরা ঘেরাও করমু কারে? এই চেংড়া ফুয়া, চুপ কর, বেশি লাম্বা লাম্বা মাতিস না। তুমরারে নু না করলাম মতইর লগে থাকতায় না। তে আর কিতা করতাম? আপনার লগে চক্কর দিতাম নি? আপনে তো মুখ চিনা মিঠাই বাটো। দেখছো, লেচু খায় কাটাইতা না বউ, বুঝছো নি? ইটা অইলো আমার মানুষ, আমার সুরে মাতবো। চুপ বেয়াদব, তুমরার কারণে কিতা আমি এলাকা ছাড়িতাম নি আর ইউনিয়ন ছাড়িতাম নি? ইউনিয়ন ছাড়ার কথা কইরাম না রে বা সোনা, এখন তুমি আমরার লগে চলো। এই, তুমরার লগে কই চলতাম? বুঝো না নি, ইউনিয়ন অফিস চলো মিয়া, হিসাব নিকাশ বউততা বাকি আছে। বিয়াদবর ঘরর বিয়াদব, এ মতই, সব দুষ কিন্তু তোর। দুষ এমনে কররাম না, নিজের মনের দুঃখে কষ্টে দুষ কররাম। তোর মনো অত দুঃখ কিতা? ও, বুঝছি, বুঝছি। আচ্ছা, আমি এক কাম করমু নে, মন্তাজ চাচারে কইমু নে আফজলর লাগি বিয়ার মাত আনতা না, আর সানজানার মারে কইমু তোর গেছে বিয়া দিতা। কথাটা মনো রাখইন জানু, কই যাইতা করি। আচ্ছা, ঠিক আছে। দেখো, দেখো। ইনো থাকলে আরো মাথা উতারো নষ্ট অইযিবো। ওই, মাথা নষ্ট করি যাই রে আমরা। কিতা রে? ইউনিয়নো গিয়া তো কেউরেই পাইতাম নায়। জি না। হ্যাঁ? তে কিতা করতায়? ঘুরি যাই। জি, আইউক্কা। ব্যাক করো, ব্যাক করো, এ ব্যাক কর, ব্যাক কর। যা, কিতা করো? নসিব খারাপ, যে ভাই, যে ভাই, বন্ধ রাখ। ইবায় কই লইয়া যাও আমারে? ও, বুঝছি, তুমি তাইন আমার লগে ঢং করছো দুইজনে। ইবায় তো সানজানার বাড়ি। আমার বিয়া ঠিক করা যাইতা না নি? আই তো, তো মাত না, বুঝবে না, না, যা। যাই, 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 আচ্ছা, তুমি আচ্ছা। ডাক দো, ডাক দো। ইয়াল্লা, উঠছো, খাইরে বাতি। তুই ডাক দে। আচ্ছা, ডাক দে। সানজানা, সানজানা। বিয়াই সাব দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আফজল, তোর বাপরে চাইতে যা। বিয়াই সাব, আপনারা হঠাৎ না জানাইয়া কিতা মনে করিয়া আইলা? কিতা মনে করিয়া? ও, ইগু আবার খুব গুরুত্বপূর্ণ কথা, কিতা মনে করিয়া? এমন নাই, তুই মাত, আমার মাথা জিলকা। অবশ্য, কইলাম, তুমি আমার বয়সে 5 বছরর বড়, বুঝছো নি? আমি হুরু মানুষে যদি মাতি, তাইলে কিলান বিয়াদবি অইযায় গিয়া। তুমি মাতো, তুমি আমার বড়। ঠিক আছে, তুমার মাত আমি মাতমু, আমার মাত তুমি মাতবায়, অইবো নি তে? না, আর কিতা আছে, অইবো, সমস্যা কিতা? তে আর অত ঘুরাই পেচাইয়া মাত নাই, ফুয়ার ফুড়ি তো বিয়া এমনু ঠিক আছে, তবে আরেকটা কথা, আমার হুরু বারো তান্ডে চয়েস লাগছে। ও বিয়াই সাব, হুরুতার সামনে ইতা মাতার দরকার নাই, ঘরো আইউক্কা। ঘরো যাইমু নে, সমস্যা নাই। কইলাম কি, আমার আপনার রইগেছে, আমার ভাতিজার আর ফুড়ির রইগেছে, কিন্তু দুইজন মানুষ অখনো রইগেছে। আমার বড় ভাইসাব, আমার বড় হুয়াগর অইছে, শরমাই যেন যারে শরম পাইয়া ওরে শেষ অইগেছে। আমার বড় ভাইসাবর লাগি চাইরাম, কইনার মারে নিতাম গিয়া বিয়ার প্রস্তাব দিলাম। অখন আপনারা মতামত দেউক্কা। বিয়াই, এক কাম করইন, ইতা মাত নানি অখন বাদ দেইন। দিয়া ঘরো আউক্কা, আইয়া বইয়া নানি ফুয়া ফুড়ির দিন তারিখ ঠিক করউক্কা আইয়া। জি অয় আব্বা। চাচা, আইন ঘরো আইন। ঘরো গিয়া আপনারার বিয়াইনর লগে আপনারা ঢং করউক্কা। ও হুনো চাইন, টাল ফুয়ার মাত, এ বেটা, ঢঙ্গর মাত কেনে মাততাম? আমরা দেও ভাইয়া কাজে মাততাম, ভাইসাব। মাতো। আর মাততাম কিতা ইনো? আমি মাতর আর কুন্তা রইছে না রে। তুমি তাইন তিনজনও সিঙ্গেল, আমরাও দুইও ভাই আর ফুয়া লাগাইয়া সিঙ্গেল, হকলে মিলিয়া অখন নানি একাকার অইয়া সংসার জুড়িলিতাম আল্লার হাওলা। ও বিয়াই সাব, বাইচ্চাইন সামনে, তারাও শরম পাইরা। ইতা মাত কিতা না মাতলে অয় না নি? বন্ধু, আমরা খোলামেলা মাত পছন্দ করি। আমার ফুয়ারে কইয়া আগে আনছি বার্তা কি যে আগে আমরা দুইও ভাইর বিয়া, এরপরে তান বিয়া। ওই, ওই, বেটা, তোরে তো বাড়িত কইয়া আইলাম না নি। তোর বাপে আর আমি, আমরা তোরে লইয়া অখন কইনা দেখাত যাইমু। ই কইনা অইছে তোর বাপর একজন, আমার একজন। তোরে গার্জেন বানাইয়া আনছি রে পুত, অখন তুই মাত। আমি আবার কিতা মাততাম? আমতা আমতা করিও না, কাজর মাত মাতো। হে কিতা মাততো, আমি মাতিলাই। মানে, অউ কথাউ কইতাম চাইরাম, তিনে তিনে ছয় অইয়া যুদি আমরা ঘর করিলাই, তাতে আপনারার কুনু আপত্তি আছে নি? বিয়াই সাব, আপনে কিতা ইতা কাজে মাতরা নি? জি না, জি না, তারা তো ঢং কররা। কুন গুলামে কইবে আমরা ঢং কররাম? আমরার অন্তরর বেদনা আল্লায় জানইন। আল্লাহ সাক্ষী, আমরা যে কাজে মাতরাম দুইও ভাইয়ে। বিয়াই, ইতা কিতা আপনে হাছা কইরা নি? তে মিছা মাতরাম নি, ও আমার ফুয়া সাক্ষী। আমরা দুইও ভাইয়ে ফুয়ারে বুঝাইয়া লইয়া আইছি। ছি, আমরা কার লগে খেশি করতাম, হ্যাঁ? ছি, ইতা ফ্যামিলির লগে আমরা খেশি যায় না। ছি, তো মানুষ, আওয়াজ আইতে না করো। I, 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 I. ছি, হাছা দেখা। বাইরে। তুমি জানি ইতা কিতা করছো, হ্যাঁ? কিতা শুরু করছো? আব্বা, ও কিতা করলায় তুমি? আমি তো সঞ্জনারে পছন্দ করি বা। গুল্লায় মার তোর পছন্দ। আমরা দুইও ভাইয়ে তারা দুইজনরে পছন্দ করি। আমরারে দেড় পয়সার পাত্তা দিলা না। ভাইসাব, ইখান আর 1 সেকেন্ড পাইতাম। যেহেতু নানি, তারা রাজি অইছে না নানি, ই সংসারো আমার ফুয়ারে বিয়া করাইতাম না। করাইতাম না। এ, বাউ, বাউ, হ্যাঁ? দে, দে, এই, আরে। দেখলানি আপনারা? অউ ধরনর কিছু অভিভাবক অকলর কারণে আমার মতো কিছু মাইনষে তার পছন্দর মানুষরে বিয়া করতো পারে না। আল্লার দুয়াই, আপনারা সব অভিভাবকরে কইরাম, আমরার পছন্দরে গুরুত্ব দিবা, যাতে সারা জীবন আমরার ভালোবাসারে মিস না করি। আপনারা তো ভালা করি জানইন, ভালোবাসার মানুষরে মিস করা মানে সারা জীবন কান্দিয়া বুক ভাসানি।